안녕하십니까, 김세훈입니다. 요즘 코골이 장치에 대해서 궁금하신 분들이 많을 거라 생각합니다. 유튜브 방송을 보고 관찰을 해보니까 코골이 장치에 대해서 자세한 내용들이 없어서 이 방송을 찍게 됐습니다. 코골이 장치에 대해서 이제 개념과 제작 방법, 또 그 다음에 코골이 장치에서 다루어야 할 교합, 턱관절, 그런 이야기로 방송을 하려고 합니다. 그럼 코골이 장치에 대해서 기본적으로 개념을 알아셔야 됩니다. 그렇게 어렵지 않습니다. 사람들이 코골이 장치 오면 간단하게 그냥 소리를 낸다, 그런 생각만 갖고 있는데요. 또 수면 무호흡증이다, 이런 형식으로만 해석을 하는데 제3자 그 관점에서 코골이 장치를 한번 해석을 해보려고 그러는 겁니다. 자, 그럼 이 코골이 장치라는 것이 어떤 건지 해석을 해봐야 되는데요. 코골이 장치, 이 코골이는 수면 중 호흡 기류가 여러 가지 원인으로 좁아진 기도를 지나면서 늘어진 구개수, 목젖, 혀, 입천장, 인두 등의 주위 구조물에 진동을 일으켜 발생되는 호흡 잡음이다 라고 이렇게 나옵니다. 수면 무호흡증이란 이 코골이를 함으로써 좁아지는 것이 있는데요. 그게 기도인데, 좁아지는 것에 그치지 않고 완전히 막혀 호흡 정지가 발생하는 것이다, 뭐 이와 비슷한 이야기들을 많이 합니다. 그러면 이 코골이 장치, 수면 무호흡증 어렵죠? 어렵습니다. 저 처음에 이 공부를 했을 때 정말 어렵더라고요. 물론 책으로만 보니까요. 많이 어려웠습니다. 우리는 어떤 이야기를 하게 되냐면, 수면 무호흡증의 빈도에 따라 뭐 진단 기준이 있다, 이렇게 이야기를 합니다. 보시면 정상 또는 단순 코골이, 경증 수면 무호흡증, 중등도 수면 무호흡증, 중증 수면 무호흡증, 이렇게 표현을 해요. 이거를 조금 더 깊게 들어가 보면 수면 호흡 장애가 전혀 없거나 코 고는 소리만 들린다, 그 다음에 시간당 수면 무호흡증 장애가 5에서 15회 한다, 시간당 15회에서 30회를 한다, 시간당 30회 이상을 한다, 그럼으로써 위험하다, 그러니까 무언가를 해야 된다, 이렇게 진단을 받죠. 그러면 그 무언가가 무엇이냐? 자, 한의원에서는 뭐 침이나 뭐 기타 등등을 이용해서 코골이 이 수면 무호흡증을 완화시켜야 된다. 이비인후과에서는 목젖이 처졌으니까 목젖 수술을 해야 된다. 치과에서는
치과에 맞게끔 공간을 넓혀줘야 된다. 어떤 공간? 구강의 그 구조물 자체를 치아 구조, 뭐 기타 등등 시스템을 넓혀줘야 된다. 뭐 이런 이야기를 많이 해요. 그런데 이런 장치를 한다든지 이런 뭐 어떤 도구를 쓴다든지 그냥 쓰는 겁니다. 그냥 거기에 대해서 조금 깊게 한번 영상을 다뤄보려고 하거든요. 자, 코골이 수면 무호흡이라는 것은 일명 코골이 소리를 의미하는 겁니다. 소리. 네? 이 소리. 이 코골이라는 것이 즉 소리를 이야기하는 거예요. 일반인들이 치과나 병원 뭐 다른 곳에 가면서 왜 갑니까? 수면 무호흡증이 있으니까 가겠다. 그거는 두 번째 이야기죠. 첫 번째는 코골이 소리가 크다. 옆에 사람이 잠을 못 잔다. 기타 등등으로 인해 가지고 가게 되는 겁니다. 그 이후 진료를 하다 보니까 수면 무호흡증이 있구나. 이렇게 해서 진행되는 겁니다. 반대로 수면 무호흡증이 있으니까 어떤 병원에 갔다. 이렇게 생각하셔도 되고요. 수면 중 호흡 기류라는 이야기가 나오는데요. 이거는 공기의 흐름을 이야기하는 겁니다. 여기에 여러 가지 원인이 있다. 어떤 원인? 단순하게 그냥 원인이 있다라고만 해석할 게 아니라 비만, 술, 담배, 불완전한 자세, 고된 업무. 당연하겠죠. 고된 업무가 있으니까, 스트레스가 있으니까, 피곤하니까 생체가 반응을 하는 겁니다. 치열궁의 부정교합. 당연하죠. 부정교합이 있으니까 치열궁이 고르지 않죠. 혀의 공간이 부족하다. 상하 교합이 안 맞다. 낮아졌다. 뭐 안 맞다. 뭐 이런 표현을 쓰는데요. 좁아진 기도를 지나면서 라고 써 있는데요. 이건 노화를 이야기하는 겁니다. 노화. 늘어진 구개수, 목젖, 혀, 입천장, 인두, 등의라고 써 있는데요. 이거는 노화를 통한 변화를 의미하는 거죠. 주위 구조물의 진동을 일으켜 발생되는, 이렇게 써 있습니다. 그럼 주위 구조물이라는 건 무엇이냐? 입안에 있는 것이 무엇일까요? 구개천정, 치아의 구조, 방금 전에 이야기했던 뭐 부정교합이라든지 뭐 여러 가지 것들이 있겠죠. 더불어서 턱관절 장애를 이야기하는 겁니다. 이런 기타 등등이 있다라는 겁니다. 이 주변 구조물에 이 구조물에 진동을 일으켜 발생한다. 무엇이? 방금 전에 말씀드렸던 공기 흐름이, 공기가 산소를 호흡하면서 이 구조물에 부딪혀서 나타나는
호흡의 잡음이라는 말씀입니다. 즉 호흡 시 발생되는 마찰음. 그럼 이 마찰음이 어떻게 일어나느냐? 혀의 위치에 따라서 산소를 끌어당기는 힘이 다르다는 말입니다. 물론 다른 기타 등등도 있겠죠. 많이 있습니다. 더불어 수면 무호흡증이라는 것은 이 공기가 흐르면서 기도가 점점 좁아지죠. 왜? 이유는 중력의 방향을 통해 가지고 정상일 때는 이렇지만 이렇게 혀가 뒤로 처지는 겁니다. 중력 방향으로. 중력의 영향을 받아서 혀가 뒤로 처진다는 말씀입니다. 그럼으로써 이게 시간이 흘러가면 흘러갈수록 이 기도 부위가 눌리면서 막힌다는 말입니다. 꼭 막힌다는 표현은 좀 어색하지만 어쨌거나 기도가 좁아진다는 말입니다. 좁아지면서 호흡이 거칠어지죠. 그러면 왜 이 거친 현상이 나타날까? 혀의 노화 현상이겠죠? 그리고 혀를 잡고 있는 근육들이겠죠. 그렇죠? 코골이라는 것은 다른 관점으로 쳐다보면 정말 재밌는 분야예요. 그렇지만 이거를 완성하기 위해서는 많은 것들을 알아야 됩니다. 물론 호흡도 알아야 되겠고, 두 번째는 혀의 위치에 따른 소리의 변화도 알아야 되겠고요. 교합도 알아야겠죠. 왜? 일명 거상이라고 그러는데요. 장치물을 넣기 위해서 위의 치아와 아래 치아를 띄워서 뭔가 다른 구조물을 만들게 되죠. 즉, 이렇게 맞물려 있는데 이 맞물린 것을 띄워서 이 안에 무언가 다른 장치물을 넣어주는 겁니다. 그러면 입이 벌려지게 되면 그만큼 보이지 않는 이 기도 부위가 더 커진다는 말씀입니다. 인공호흡을 생각하시면 됩니다. 인공호흡 할 때 머리를 딱 제키죠. 그리고 입을 벌리죠. 벌리는 이 동작만으로도 기도는 열리는 겁니다. 코골이 유형을 한번 알아봐야 됩니다. 왜? 이유는 이 유형을 알아야지 어떻게 장치물을 만들 건지, 어떤 형식으로 이 환자를 치료를 할 것인가, 완화를 시킬 것인가 라는 겁니다.